但是就是还是他们，因为毕竟比较私密啊，他们聊的话题比较深一点。不要跟他们哪有个哪有个合适的人去发了，你像一个合适的人在别去发了，他们讲的。不过有一个好处就是，我们读的很多文献都是他们写的，所以直接跟他们说话。那你看是好粉丝吗？We're actually going tomorrow. We're going to be in Texas. We shall have the best Burmese in the world. It's incredible.